សួស្តីលោកលានៀងមនស្សតវជុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំកែវសជេតាសំជុំកម្មវិធីផ្សាយរបស់វជុខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ15ខែពិសាឆ្នាំរកានៅប្រាសាទពុទ្ធសករាជ2005រហូតដល់ហុកសិបមួយត្រូវនៅថ្ងៃទី10ខែឧសភាគ្រិស្តសករាជ2017លោកលានៀងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកលានៀងនឹងបានស្ដាប់ សេចក្តីរាយការណ៍របស់លោកអោកសឿមប្រធានសហគមន៍បរិយអង្គឆ្លើយតបនឹងសំណួររបស់សមាជិកសហគមន៍បរិយអង្គស្ដីពីសកម្មភាពរបស់សហគមន៍បរិយអង្គតាមដោយបទសម្ភាសន៍របស់លោកហុងចក្រាបារមីជាមួយបុរសអនាមិកនៅកម្ពុជាស្ដីពីស្ថានការណ៍ស្រុកខ្មែរនាពេលបច្ចុប្បន្នរួមទាំងជំងឺរបស់លោកហ៊ុនសែនរួចមកមាននីតិសិភើអង្គការជំនណះអានលោកសានស្វិតប៉ុន្តែមកទីនីតិតន្ត្រីប្រចាំថ្ងៃនីតិចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកនាងសៀងកិតចា តើមកមាននីតិវប្បធម៌ខ្មែររៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពាណិជ្ជនោះរៀបរៀងដោយលោកសានសុវណ្ណចន្ទបើខ្មែរបែកបាំងខ្មែរត្រូវឃ្លាំងគួរតារាជ័យខ្មែរខ្លាំងបើខ្មែរបែកបាំងខ្មែរយើងជាងបងដីមិនខានខ្មែរប្រចាំជានិច្ច ចូលរំដោះតាមទីនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បទសម្ភាសន៍របស់លោកហុងចក្រាបារមីជាមួយបុរសអនាមិកនៅកម្ពុជាស្ដីពីស្ថានភាពនៅក្នុងប្រទេសនាពេលបច្ចុប្បន្នរួមទាំងរឿងជំងឺរបស់លោកហ៊ុនសែនប្រមុខរាជរដ្ឋាភិបាលខ្មែរបច្ចុប្បន្នចង់សូមអញ្ជើញស្ដាប់ដោយតទៅកុំជឿសត្រូវថាប្រដាច់យើងដោយស្មោះស្មារណាបង្គោលស្រី ចង់ស្មារតីស្មារតីរួមរួមសាមគ្គីមែអើយក្រោមឡើងជើងរួមរួមជើងខ្លួនដៃជាយើងខ្លួនដៃមែអើយក្រោមឡើងជើងតែនាំតែកម្មឡើយឯដាក់តាមផ្លូវនោះខ្ញុំតែបងឯងយើងវាបិទមុខចិត្តឈឹងមក អាក្រុងមានគប់ធំអាក្រុងមានពោះវារបស់អាក្រុងមានពោះអង្គនេះបែរអង្គនេះហ្នឹងណាបាទហើយវាបិទមុខចិត្តឈឹងមកវារ៉ៃឃើញទេហ៎តើដល់ញ៉ាំបងឯងមិនធម្មតាចូលជាងវាពោះទៀតណាពោះព្រីធានហ្នឹងណាបាទពោះអង្គអង្គហ្នឹងគេហៅកងអង្គរៈកងអង្គរៈពោះវាហ្នឹងគឺមានចំនួនប្រមាណពោះអង្គតអង្គរៈវាហ្នឹង អង្គការសិទ្ធិមនុស្សនៅក្នុងស្រុកនឹងដឹងដែរដឹងឮដែរដឹងដែរអូអង្គការក្នុងស្រុកនឹងនិយាយប៉ុណ្ណាចាប់ទាំងអង្គការទៀតឥឡូវមានធម្មតាទេអង្គការនិយាយមិនដឹងចាប់អង្គការទៀតពីប្រើប្រព័ន្ធតឡាការចាប់អង្គការទៀតហ្នឹងហើយណាអូខ្ញុំថាមានតែម្យ៉ាងឯងម្ដងខ្ញុំបងអើយ ធ្វើយ៉ាងម៉េចបើថាបើសិនជាឧទ្ធរថាវាមិនផ្ដល់អំណាចឲ្យវាវរដ្ឋវិញទេមានអំណាចហ្នឹងខ្ញុំសុកចិត្តស្លាប់ដែរធ្វើសង្គ្រាមធ្វើសង្គ្រាមយើងវាអត់មានអាវុធទៅទៅមិនទៅអត់មានអាវុធអាហ្នឹងការគ្រប់គ្រងពីអន្តរាគមពីអន្តរជាតិមកអាគុំរកវិញមកដោយនៅអាសេរីនៅអីចឹងជាបន្តទៀតហ្នឹង ឥឡូវយើងធ្វើបាននេះរឿងការដែលយើងបញ្ឈប់មុខរបរបញ្ឈប់បើកផ្សារបើកអីនឹងសពឯទៀតទាំងអស់ការងារយើងកុំទៅធ្វើនោះយើងធ្វើបានទេខ្មែរយើងទាំងអស់គ្នាឲ្យចូលជើងនៅផ្ទះហ្មងណាធ្វើបានទេអាហ្នឹងតតតតបោះឆ្នោតហើយសិនបងតតបោះឆ្នោតហើយយើងដើរស្ដាប់យើងដើរស្ដាប់សភាពការមើលតើប្រជាពលរដ្ឋនឹងគាត់ចង់ធ្វើអញ្ចឹងទេមានកម្រិតចង់ធ្វើអញ្ចឹងទេចង់គេមិនចង់ម៉េចឥឡូវនឹង ថាពីរបស់ឆ្នាំនោះវាដាក់កងតប50,000នាក់ដាក់កងតប50,000នាក់តាមប៉ុស្តិ៍បោះឆ្នោតតាមមណ្ឌលបោះឆ្នោតហ្នឹងបោះឆ្នោតហ្នឹងវាអានឹងគេវានិយាយក៏គម្រាមហើយជាអញ្ចឹងហ្មងថាវាពីរបស់ឆ្នាំនោះវាដាក់កងតប50,000នាក់កងតប50,000នាក់បានតែធ្វើរដ្ឋប្រហារមានទៅដាក់អីមើលអីបោះឆ្នោតហ្នឹងអានឹងអន្តរជាតិត្រូវ
trời cầm ra trời đăng trời lưu trời trời nắng nắng trời trời đăng ăn rạ chi đó nè ai việc không sẽ bắt ăn rạ chi chẳng sống à nắng đó cái nào đặt con to này nắng lầm mực sẽ bắt ai nắng lầm mực và xong bây giờ chạy nào nhỏ nhất cũng không sẽ bắt ai nắng mà chẳng đặt con to rồi nếu sọc kỳ nữa và kỳ sọc kỳ cuốn sơn nữa đây cái chạy nào nhỏ nhất sọc mai nữa đi không bị khó này hay là dương khang bị chia phù rót dương khang cái nắp bắt nên nè xong câu chuyện nâng miên cầm rung ca riết châm ca bác sân áo bằng rừng bởi chế bố rốt là biết mạch đấy ca pia là biết mạch đấy à là nâng miên lưu của tiêu hóa dân ta miên là bác sân áo khôn sạc nông dân này vì ngày đọc rám nóng chạp rám của sân áo của sân áo tiền tật vì ngày đọc rám tới đó bọn đà ว่าโฆษณาเปลี่ยนแต่ท้ายจะเปลี่ยนแต่ท้ายจะประมาณโฆษณาได้ยังเบอร์ให้ยังเอาเยอะโฆษณาได้ไม่เอาเยอะเธอตามจะบับตลอดจำเราเลยบางตุลุมตุลีได้ตามแต่บางตุลุมตุลีเองโฆษณามันจะล้านอยู่อะไรอย่างนี้ยังมีบางมันจะล้านอย่างมีเปลี่ยนแต่เพิ่งเบอร์ให้ยังมือสำลังมือตาไปเจ็บปวดจูรุ่มบางคราวนี้การต้องให้เธอโฆษณาหนึ่งโฆษณาตานี่ไว้ที่หลังเลยหลังเลยบางที ยี่บุรุษต้องเอาให้ตามมูลฐานต้องคุมสกัดคุมไม่ต้องว่าต่อต่อบ้านคุมสกัดต้องชี้ให้บ้านต้องบอสนาโยโยดำนางเรียบบ้านดำนางเรียบบ้านให้บ้านบอสนาคุมยึดบอสนาโยสตีบอสนาโยปฏิเสธเส้นเส้นเดียวนะนะว่าแล้วจุดที่ต้องเอาอะไรจำจำ จำเมื่อไงดอกแผลนั่งให้เจ็บปวดเลยบ้าจำเมื่อไงนั่งไปจับเราเสียใจมาเสียหมดเลยยอมเดาซาเขยิบเขยิบไอ้จับจุ่มยิงใจหัวไงยังสตาร์บอ่ะบอลกูเจี๊ยดึงจับสตาร์บหัวไงจริงแต่คลานนะเด็กว่าให้นักร้องซานั่งนั่งซานั่งเมียนบานสังเกตมือเคยจะ อันนี้ปุ่นก็ขนมซาหนึ่งจีบก็โลดดูหนึ่งวิ่งในเย่คณีท่าหนึ่งบอสนาตั้งแต่นานอะไรบ้าการสกิโรยังบอกเลยจังนะบ้าการสกิโรยังเมียนเต็มเวลาร้อยเนี่ยเมียนเต็มต่อเนี่ยยังนะเทเรอดังเรือเป็นดังเลยนะบ้าหวยเจ้าผู้เวียนดังเลยนะผู้เวียนดังเลยนะวิ่ง การเงียบสงัดเขาสีต่างปีลงแดดกันเลยต้องสลับเลยต้องสกัดการอยู่สีนึงยังเย็นใส่ตะกี้แล้วผู้เวียนดังกันนะดังกุกเนี่ยนะว่าอาจจะลุยกีจะแตกกีเอาเอากีหดเจ้ากระไรเจ้าไปเนี่ยได้บอกว่าอย่างนั้นเหมือนกันว่าลุยผู้ทอดาวว่ามาตับไหลผู้ทอดต้องไหลใส่ละเมอแต่ละเมอนะบอกบ้า ตั้งไม่ใส่เมินยังตั้งมาจากกี่มันโยใส่สมบัยเมินยังเป็นฟอร์มดักนะว่าตั้งไม่ใส่สมเมินยังจะบอกไปกี่วิ่งตั้งไงตั้งแต่ใส่สมบัยเมินฮะให้ยังจังเลยเทินจังมวยยังจังเรือบังระบอกโอ้ไปเจ็บปวดขมาเนื้อยังจังเราซีหรือแบบนั้นไงหรืออันนั้นคือเจ็บขบวนเกจองยังไงขบวนนั่งขบวนกี่จองยังเอายังเอายังเปะเกอเอายังบวนก็เอายังดาวตะนามรู้ อันนั้นด้วยกิจดักเนาะเนียงใดยังไงยังเป็นตั้งไงอ่ะตรงใจลุยยังเหลือเราซีหนึ่งไอ้เนี่ยเอาซียังหวบลุยนั่งแสดงเป็นเมียนฝรั่งยืดถือไปเลยเนี่ยว่าฝรั่งยืดถือไปเลยเขาบอกเมียป้าเนี่ยนะไอ้เนี่ยสับลิสะไปสับบัวเนาะว่าเอาซีหวบลุยยังไงอือหือบอกยังคืนย้อยนั่งคืนหมดเย็นลุยยังคืนฝรั่งมาตามคอย เลยอะไรอย่างเงี้ยเคยดูอะไรเรื่องต่างๆบางคนอ่ะขยมได้เลยไปปักตัวเนี่ยลุยยังยังนั่งไงนั่งไงให้ยังเป็นดังปุ๋ยผลิตเห็นอ่อนนั่งเวียนนั่งพลัดประตูดิแต่นาคตจะขังหมดเปลี่ยนบ้านเนาะเปลี่ยนเปลี่ยนสร้างหรอเปลี่ยนหมายเปลี่ยนกระดาษเปลี่ยนบนอ่อนดิไอ้ชาติเห็นแต่เมินเนี่ยยังเปลี่ยนกระดาษที่เมาค้างหัวเจี๊ยดเลย
ว่าเปียกระดาษนั่งเวียนเป็นยัดบ้านนะบ่าบ่าไอ้เจ้าบอกกันนาวยังบอกนอทให้ยังเวียนหนึ่งฟื้นรับประหาตาวรับประหานั่งปวดจะเห็นได้คางคณะป้าตังครัวจีนนั่งได้ยังตาเมียนเมียนอะไรหาสับเพียรอยนั่งเวียนปวดนั่งเวียนเงือบได้หรือไม่ยังไงจังบันไดจะปวดนั่งบ่าจังบันไดจะปวดนั่งเบียดใบแก่เบียดใบแก่ไงไม่นั่งไง เนื้อเป้บอชนาวนั่งยืนคือบอกให้เจือตาเนื้อเป้บอชนาวนั่งเกณฑ์หนึ่งเมียนปัตตะเพียบไว้คเนียตรวจแทะคเนียโดยการสมมติเนี่ยปีปอนด์แบบใบเนี่ยโอเคก็ได้ว่าน้องไปเจี๊ยบเจี๊ยบพอได้ป่วยเวียนยุบจนยุบจนต้องเวียนความตรมข้ามข้างมาเนี้ยนะเนี่ยไปเจี๊ยบพอได้น้องมาเจี๊ยบเนี่ยไปเคาะเนียหยอดเคาะเนียเนี่ยน้องเวียนเลยให้องค์การกลางรัฐบาลนั่งเกณฑ์จำเลยเบียบใหม่ จับไงหนึ่งเรียบจอดยมอาบานสตามบานเนี่ยป่วยเกี่ยวกับการนั่งเกณฑ์นั่งด่ามาจุดเสือน่ะมาซาน้องด่ามาจุดกองกลางสังคมสิบวันแล้วกลอมเบอร์แล้วประมาณมาตามยมทั้งคางกลายกว่าเต้นนี่เกี่ยเป็นจูนเตอร์จ้าน่ะรอปอนได้นะจูนเตอร์นะมันเต้เต้มาคุมรบน้องมาคุมรบน้องเกี่ยวกับจูนเตอร์บ่าบ่าไอ้อีกวันดำไปก็ไปที่ดักคลังยีน้ำเดียดไปดักน้ำเดียดคลังยีน้ำเดียดไอ้ที่จำกลอมมือกีดักส่วนลูกชายส่วนอาจจะกีดักสันสกีมาพองนั่งไงอีกวันดำไปนั่งไงส่วนใบจะป้อนยีนยีนะป้อนก็ยีนยีนะแล้วกีดูช่วยเบอร์ทาควาสันสกไอ้กีดูช่วยมาแต่ไอ้เนี้ยอ่ะเอากีช่วยมาใครกีดังเรื่องนะบ่นั่งไงนั่ง ว่าสนสกไอ้นี่สนสกสระดาถือบาปจีจนนั่งสนสกกีมาเขียนนั่งกีกีจิตทว่ากีตรำตรึงจังกีคืนเนี้ยคืนจังบ้าจังบ้าแต่ปุ๊อะไรเนี่ยเนี่ยดาวถือบาปไปเจ็บปวดนั่งอ่ะเดบิซี่ช่วยกีนั่งดอกเปลวไปจังเต้าไปเธออย่างไม่ไปเธอหมกอย่างไม่ได้บ่ไปจังปุ๊นึงไปจังไปจังไปจังเบาปวดนั่งตื่นไปจังไปจังเบาเกินหน่อย อันที่เบาเผอจังเอาเนี่ยประมาณไงนี่ยังเคยในขนมสังคมแบบประมาณไงยังเคยในขนมสังคมเฟซบุ๊กนั่นคือทางกรมครัวซาสมดัชเด้งขวานังกอดปรับบ่งโอนโกนใจหรือบอกว่าได้สิเนี่ยกอดถ้าเอาปรองประหยัดแต่เรื่องนั้นเวียเมียนเมียนเล็กลือในสกมาเด้เอาเรียบจอมอ่ะเวียเมียนเมียนเด็กเวียแก่ปังเอาเลยว่ะ พวกเวียงเอาละพวกเอาอะไรไปแปลภาษาเยอะไปทานในขนมสังคมเฟซบุ๊กไปทานเอาโกนชาวนั่งเอาเรียบจำเจงตือโรคอะไรกระเอาไอ้ตือไอ้จังนะอันนั้นดังจะเรื่องปัดเรื่องปัดได้นะผมไปไทยได้นะสมัยจะตามยังดังได้ไปไทยได้สมัยเวียลาต้องไปที่พาวเสียใจก่อนเวียเมียนออดได้เวียเมียนลอยรอบเรียนรอบรอยเรียนเจโนเวียเอาไปลาเอาเสียย้อย เวียกลาเฮาเสียย้อยบัวน้องให้ประมาณทั้งให้ได้ไปชื่อโจ้ไปชื่อมันโจ้มันตีเป็ดเตอร์เด้งสังขารบ่อไรนั่งเวียมันเวียมเมียนมันประดำพญาบ่อปอนไปเจ็บปวดได้เนี่ยขนมสกนุ๊กเรื่องมวยเวียก็เป็นลวยเตอร์ลวนเวียแต่แบบนี้มูลเหตุไอ้ไม่ลวยต้องเป็นช่วงเวลาเวียเมียนได้เปรียบเลยที่โปรเวียนลบกาจำนวนประบอหาเด้งสหกรมเยอะรบนุ๊กประมาณประเทศน่ะโดยเจียประเทศญี่ปุ่นอินเดีย
tế bà răng hay na tiết lạ nâng lạ hay thì mỗi khang là đánh con tốt nơi khát cầm bông sư nó trời chuộp từ từ ngày nông đá về ập bàn chuộp và nâng mộ mô hát đấy bàn chứ về lẹ chân chứ về chứng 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 bạn về live store của mình cũng chạy về live store của mình đi còn ở ngoài này tạm tạm biệt tới nó về mình nhìn chọc chỉ cho nó đồng gì còn là nơi không sử dụng Facebook thì tao về cancer mà nữa anh em thấy mà hari chiêm mà không mà hari chiêm tham hari suốt bị trôi bị trộn bảy á hàm bị suốt mơ tật mục sắp ngay nâng khơi tật mục là biết mạch để quăng bằng trắc ở đây ngày mưa nhầm khơi dây bị rương ấy cả các bác có hò mấy cái nốt tên giấy hay ôi ta bà phun giấy như vậy luôn ấy bà nó bị bay mát ta chẳng mua lại đấy bà chẳng thlop ta đặt tầm nia kê thlop ta chê kê bà xuống luôn nói chừng ngư rôm rất chở nói nhưng mà bạn là dễ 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 tại chim như lại nó việc một nọ của bà nó đặt phải chiếm nó không bị gì và chẳng có lo về sự dễ gì mà ngày là sự dễ tăng thì mau vậy chứ chẳng sự dễ gì và nên dễ tăng thì một tình tình những người chơi hiện chỉ trở mới về như biến ông can nó tới rồi ok nó ở con chăm ngày cậu chụp nó tiếp bà thằng này khi bà bạn chụp bóng bồn khang cầm cố sát nhóm nơi sọ khám ai bà là những bóng bồn rung chăm sẽ đập nơi thằng này cùng anh chị sẽ đập đâu một trái phía ជម្រាបសួរអស់លោកអ្នកនាងមានស្ដាប់នាទីអានសភៅរឿងអង្ការជាណូណារបស់លោកយាយទៀងជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំសូមបន្តអានរឿងនេះដល់ទំព័រទី102បាទលោកយាយទៀងសរសេរដូចនេះចុងខែតុលាឆ្នាំ1975អង្ការចេញបញ្ជាម្ដងទៀតមកខំឲ្យប្រជាជនទាំងអស់នោះត្រូវនាំគ្រួសារជួបជុំគ្នានៅព្រៃណូជាលើកទី2លុះទៅដល់ព្រៃណូហើយគ្រប់គ្នាត្រេកអរជាក្រៃលែងព្រោះឃើញឡានធំធំគ្រប់ធុនជាច្រើនរយគ្រឿងឃើញឡានកំញងរបស់ចិនពណ៌បៃតងចំនួនជាង100គ្រឿងរៀបជាក្បួនរង់ចាំនៅទីនោះជាស្រេចពេលនោះមានប្រជាជនដែលគេប្រមូលមកពីគ្រប់ទិសទីមានប្រមាណជា 17,000 នាក់នាំរៀបជាជួរឡើងឡានទាំងទឹកមុខញញឹមដោយសង្ឃឹមរៀងរៀងខ្លួនថាល្ងាចនេះបានចូលទៅផ្ទះវិញហើយក្បួនឡានក៏បោតាមផ្លូវជាតិលេខ2រួចតាមផ្លូវជាតិលេខ3ចូលទៅកាន់រដ្ឋធានីភ្នំពេញប៉ុន្តែពុទ្ធោអើយក្បួនឡាននេះបែរជាបោវៀងទីក្រុងហើយសំដៅទៅសង្កាត់ទួលគោករួចហើយបោតាមផ្លូវជាតិលេខ5ទៅវិញយប់មកដល់លមុំប្រជាជនទាំងអស់ជ្រួលច្របល់ក្នុងចិត្តសឹងដាច់ដង្ហើមស្លាប់កុមារតូចតូចយំពេញឡានដោយសារស្រេកឃ្លានក្បួនឡានបន្តដំណើរទៅដល់ស្ថានីយ៍រថភ្លើងខេត្តកំពង់ឆ្នាំងនៅពេលពាក់កណ្ដាលអាធ្រាត្រតំណាងរបស់អង្គការដែលរងចាំនៅទីនោះក៏ស្រែកបញ្ជាតាមអឃោសនៈស័ព្ទដេញប្រជាជនឲ្យចុះពីឡានព្រមទាំងបញ្ជាក់ថាមិត្តដែលនៅលីវដែលមានអាយុពី13ដល់25ឆ្នាំ
Trâu chênh mọc chô tam bần đói plâu rọt plương kháng chuyên đầy. Kráu bí ní, trâu tử kháng sạm đầy. Đức nè bà chê chôn tiang mùi mơn bàm bí bần nè, trâu chai chê bí krom. Rùi viên bên chìa, ở năm kia tốt đếch nô tam bần đói plâu đầy. Bro, nâu rọt đầu plương nhàng ní, cứ miễn tại plâu đầy tê, đá là mình lịch tức. Trong lúc nè án, mẹ ta chui kết mơ thả. Ta tùm hùm này tục về tình nia rồi bỏ bởi chìa chôn khám ai nó bè nút, miền đó là cầm rạch nà. Nam khí nét đê phát tờ đầy, lơ thơ mò, dục thơ nó đầy chìa khán ái, dục cầm rạc lâu rồi tè phá lớn chìa gần tìl. Nó chấm nâng khuôn miền tài khó áo gần đá mùi bẩn lạc. Rõ ổng cá hốt dục ai văn chanh bị khuôn mùn bê làng lán ổ thở hơi. Sai làng, mong bà mùi bà lùm, đầm náng ông cà chạy ông có ai mùi cầm bông mà nè. Cầm bông ta chú rô bà rô mặt xô bài nâng đoàn đàm bài bà bó, sạp ta rọt phương chê chán xái, bò màu chóc xùm chót chê chán sập tù. Đầm náng ông cà gọt đánh bà chê chôn, đà miên cửa xa rồi hái, ở làng tu rô tẹp phương đôi vôn cổ. Chầm nay ai nạ nào liếu, rau rong chăm trường cao. Mang mùi rơ xìl cơ buôn rọt phương mọc chóp xùm chót nào sử thà ní phân nông thịp đế. Đầm nàng ông ca đà ruộng chăm nào tí nốt sạp tà sài bà ca. Tạm ở khô xin à sạp đánh bà chê chôn chiêng mùi mơ nè ở chóp bì rọt phương. Vì bên chê thà rọt phương bần tân nâng vil trò lập tà đặc bộ nào liu liu tiết. Tà rọt phương bạc bò tà rò hốt ếch trò lập. Từ chân này mai ấu trâu prát prác côn cầm lọc cổ mồm. Bóng trâu prát ôn, khmui prát miên mìa, prát khní rô hốt. Bà chìa chân chiêng mùi mơn nẹ nú. Trâu đâm năng ông cà bình chún ôi tờ nâu bần đọc à xoăn nâu phùm sài ô, phùm chài hùi sân. Rồng chấm, đó đâm nạch khai cầm phép tớp ông cà bình chún ôi tờ sạp nâu phùm cơ bà xài. Phùm cơ bà xài thật nâu đạch sử giá là bì tì bà chùm chún, nâu rớt đâu vào xa tức lịch. Nó rớt đầu prang đầy cô prét bài cửa hành, đâm đầm nằm ở vây co mình cắt. Rốt ở vây mọc tụt tuôn tiên chùm nuốt bài mình bàn lời, kào phì đàm sáng, đàm miên chiết bùl dàng xà hào. Đức này phải chia chuẩn, đà kê chuẩn liếc mọc phì khai tạc cao, cầm bóng spư chùm nuôn chiêng mùi mơ nẹ, bốc ruộm, tàng nẹ mọc khai nè nế, tàng o chiêng bây mơ nẹ. Trâu rôn cửa đầy cả đạch bó sạp, nâng chế phì xe. Đói chùm ngư à xoăn nở rôk, đại khám yên thân năm xong cầu vào vây mọc phía bàl. Lô cướm ngôn trách ở rai rạp bình trẻ thả. Khu xa rô bò lôk trâu ong cá, bình chún tà nâu phùm chạy húi chìa bình đoà xoăn xân. Khoai móc lôk tà tuốt bò đùm miên thả, bình tóc mọc tiết ong cá nâng bình chún bình tó, tà càn phùm của bàl xài. Lô dôl khơi thả ào ong cá bình chún ai tà sạp hai tỷ ta. Tớp lôk xong bình nằm khu xa rọt kích. Tàu sạ nâu con lịch buồn, phùm prey xoay thằng cát khnông giả hạ có lụa triêu, đồng bán tí mùi. Lúc cơm ngôn trách, mặc đào con prey xoay lúc bàn chuộp, à đứt nẹ rạch ca mùi châm nuôn, đàn mình tấn, đào vên kê xùm lập nổ la hơi, hơi đàn lúc club school dàng chết đật. Tại sao ta lúc club school dàng ní, tớp lúc chliết xếp xa rập hiếp prap lúc lúc nụ thà, lúc dô trở lâm dàng thông ngôn. Đôi bóng bồn khám ai, tu tăng bởi tế chàng đái, cư lôc mình prôm rất chào sọc. Mới cho, Amerikan mọc hào lôc chỉ tràn lớn, xôm ai lôc kích luôn, mùi rìa sân tàu sạ nâu giá rạch Amerik. Nó lơ cài bằng ơ, miền ở thăm phía cái trạm mùi cửa mọc chọc hàng cát vì miền ai kì riêng. Rồi kê mau anh chơi lôc mà đoàn tiết, tại lôc mình prôm tàu tạm kê. Pro lôc dô là thà nà ca bê lúc khó tàng sông. Lô dô thả, đại hai thả thả nạ lô chìa tê xa phì bao thần nìa kia Campuchia. Bà dân nà chìa lô rớt chào mục đầm náy, prạ ca tàng lai nà khnông thần nìa kia tàng phần mán. Nâng trâu khát băng hai lô, nâng trâu kì chào prạ càn thả, chìa nẹ lùi lùi chiết nà mây dốc tà thuơ chìa nẹ miến nâu bò rợt tê. Đi chân nè, lô bà đô bà đạch nâu ruang chăm chuộp xâm đạch, chuộp lô kêu xâm phòn sân. Bà dân nà xâm đạch cái đây, lô kêu xâm phòn cái đây. Lênh trâu ca lộc, nó bèl nụ lộc nâng lìa lênh, chanh bì mục đầm này phìm, bố bèl nụ à dù lộc học sập mùi xin năm tờ hơi.
លោកយល់ច្រឡំយ៉ាងធ្ងន់ម្យ៉ាងទៀតព្រោះលោកសុំក្រឡុំលួចលាក់គ្រប់គ្រងលោកខៀវសំផនជាយូរឆ្នាំមកហើយទាំងយោបល់ទាំងលួយកាក់ចងបំផុតលោកបានទទួលពាក្យបណ្ដាំពីលោកខៀវសំផនផ្ទាល់ត្រូវជួយឧបត្ថម្ភភ្នាក់ងារសម្ងាត់របស់បព្វមេញឈ្មោះគឹមខៀមហៅយ៉ាពលេខ 7ក្នុងសក្ការៈស្ដេចសៀនុមិត្រយ៉ាត្រូវជាប់ឃុំឃាំងជានិច្ចញាប់ព្រោះមិត្រយ៉ាស្ម័គ្រចិត្ត ចេញឈ្មោះជំនួសអ្នកសរសេរអត្ថបទនានាដែលទីទានរាជរដ្ឋាភិបាលនៅក្នុងទំព័រកាសែតប្រជាជនដូច្នេះពេលណាមិត្រយាត្រូវជប់គុកលោកគឹមងួនត្រាចត្រូវតែគិតគូរជួយដោះស្រាយជាពិសេសតែងតែជួយផ្ដល់លុយកាក់ចិញ្ចឹមអ្នកស្រីអ៊ូជាប្រពន្ធនិងយុវជនគឹមលាក់ជាកូនប្រុសទូលរបស់គឹមខៀមហៅមិត្រយាជានិច្ចក្នុងរយៈពេល5ខែដែលលោកភៀសខ្លួន ទៅស្នាក់នៅខេត្តតាកែវឆ្លៀតពេលដែលអង្គការដាក់ទឹះឲ្យលោកអតីតទេសាភិបាលធនធានគាជាតិកម្ពុជាដែលរើសអាចគោយកមកធ្វើជីលោកប្រើគ្រប់មធ្យោបាយដើម្បីសាកសួររោគអស់លោកលោកដូចជាខៀវសំផនហ៊ូយុនហ៊ូនឹមសឿនសេនភោកឆាយអៀងសេរីគឹមខៀមហៅមិត្រយាជាដើមប៉ុន្តែពធុអើយពេលនោះតំណាងរបស់អង្គការម្នាក់ម្នាក់សិតតែមានអាយុសឹងមិនដល់15ឆ្នាំផង ធ្វើភ្នែកលឹងឡងហើយសួរគ្នាថាតើអ្នកណាគេទៅអេះជាខៀវសំផននោះលោកគឹមងួនត្រាចបញ្ជាក់ហើយបញ្ជាក់ទៀតថាលោកឆ្ងល់ណាស់ព្រោះលោកស្គាល់សមាជិកចិនខ្ពស់របស់បកផ្នែកក្រហមជាច្រើនហើយយ៉ាងជិតដិតណាស់ប៉ុន្តែតាំងពីពេលលោកបានត្រូវគេជំនះចេញពីភ្នំពេញលុះដល់សប្តាហ៍ថ្ងៃលោកខំព្យាយាមស្រាវជ្រាវរោគអស់លោកទាំងនោះ តែលោកគ្មានបានដំណឹងអ្វីពីអ្នកណាម្នាក់ទៅទៅសោះដូច្នេះជ័យជំនះថ្ងៃទី17មេសាឆ្នាំ1975នេះដូចជាមិនមែនរបស់បកផ្នែកក្រហមខៀវសំផនទេតែជាជ័យជំនះមួយដែលត្រូវគេខ្លែងបន្លំហើយដែលមានសភាពយ៉ាងសែនងងឹតអន្ធការមើលចុះវាបែរជាប្រើឈ្មោះអង្គការអនាមិកដាក់ធ្វើជាមេបញ្ជាការទៅវិញ ជាដំបូងអង្គការបញ្ជាឲ្យសម្លាប់បញ្ញវន្តនិងព្រះសង្ឃជាបន្ទាន់ក្នុងរយៈពេលតែ13ថ្ងៃខ្មែរនៅក្នុងស្រុកស្លាប់ស្ទើរតែទាំងអស់ព្រោះខ្មាំងបានបង្កប់ពួកចារបរោះចារនារីនៅតាមគ្រប់ស្រទាប់បណ្ដាជនខ្មែរទាំងមួយនគរគឺដោយសារតែពួកចារបរោះចារនារីទាំងនេះហើយដែលខ្មាំងអាចយកការបានថាអ្នកដែលមិនរត់ចោលស្រុកភៀសច្រើនជាអ្នកស្នេហាជាតិ ដូច្នេះកម្មវិធីជាបន្ទាន់គឺត្រូវកំទេចពួកនេះចោលហើយអស់ដើម្បីកុំឲ្យពួកនេះមានមធ្យោបាយណានិងរេខ្លួនទាន់ការសម្លាប់ពួកនេះអស់រួចហើយត្រូវដាក់ពួកមេចោលពួកភ្នងចងស្រុកឲ្យត្រួតត្រាជាប្រញាប់ក្នុងមួយរយៈសិនពួកចោលភ្លើដែលគេដំឡើងឲ្យធ្វើមេទាំងនោះបានដៃក៏ស្រែកហូតាមអង្ការថាជាយោមហាអចារ្យជាយោមហាលោកផ្លោះ ហើយគិតតែពីសម្លាប់សះឯងឥតរួញរាខ្មែរដែលនៅសល់ពីស្លាប់ត្រូវអង្គការដេញឲ្យចេញពីលំនៅសើងបាត់ដៃទទេចោលទ្រព្យសម្បត្តិដែលខំកសាងក៏វេកក៏ឆ្នាំអស់មួយជីវិតមកហើយហើយនាំគ្នាមកដេកនឹងដីកណ្ដាលភ្លៀងកណ្ដាលផ្គរក្នុងព្រៃទាំងរងាញាក់ញ័រអង្គការបញ្ជាឲ្យធ្វើទារុណកម្មបន្ថែមដោយបង្ខំឲ្យធ្វើការទាំងយប់ទាំងថ្ងៃ ក្រោមកំដៅក្រោមទឹកភ្លៀងរួចឲ្យហូបតែទឹកបបរលាយជាមួយនឹងអំបិលតែពីរបីគ្រាប់ក្នុងមួយពេលបាទដូច្នេះតាហេតុយ៉ាងដូចម្តេចបានជាវាបញ្ជាឲ្យយើងស្រែកបន្ទោថាជាយោមហាលោតផ្លោះជាយោមហាអស្ចារ្យឯណោះទៅវិញគ្រប់គ្រប់គ្នាស្រែកតាមវាទាំងមុខជូរហួញដោយស៊ីក្រូចឆ្មាឆ្ងល់សែនឆ្ងល់លោកគឹមងួនត្រាចបន្ថែមថា ចូលប្អូនប្អូនកុំសង្ស័យធ្វើអ្វីព្រោះពាក្យដែលអង្គការឲ្យយើងស្រែកបន្ទោនោះមិនមែនឥតប្រយោជន៍ទេគឺយើងស្រែកបន្ទោឲ្យពួកអ្នកឈ្នះដែលលាក់ខ្លួនពួនអាត្មាក្រោមរនាំងសម្ងាត់ដែលមានឈ្មោះថាអង្គការជាអ្នកនៅបាំងពីមុខបំបាត់ដានខ្មាំងវាលៃលោកធ្វើការឲ្យស្របស្របតាមបកផ្នែកក្រហមរបស់លោកខៀវសំផនវាសំងំរងចាំឱកាសឲ្យត្រូវចង្វាក់ ដើម្បីនឹងសម្លាប់ខ្មែរឲ្យបានងាយហើយនៅតែលាក់មុខបានជិតដដែលមើលចុះ
เรยุบไงแต่ในแต่เมียนกรมเคียตกออาจกำบังเมาบันล้ำคลุนปราวยีฮาวขมายกระห้อมนำใบโจลมาจับจองเรียกขมายเจ็บพิเศษปวกปัญญวันเพื่อดิฉันนำใบขมายหนึ่งอันตรายเจียดยลจะล้ำทาขมายกระห้อมสำหรับขมายกับเปอร์เนียนี้มันเป็นบานสกเดย์ทาจิกาลุกบำบัดกับหอกขมายกระห้อมนู่นตี เราเมียนเปิลคลาสยื่นบันเคยตลอดเพลงในปวกขมายกระห้อมดังการเมาปีเจ้าก็บานจับโอเตียนขมายต่อสำหรับเจ้าทองได้บรรใต้ยื่นกรันแต่จองเป็นเจ้าอิจฉาเนี่ยตัวตัวคอสเตลของกาบังเกิดกลุ่มโรคกาดอกเมาก็ควะดำใบเวียบำใบขมายดังขมายนู้กือเหมือนเม้นขมายเต้เพราะนักสรกขมายเยิ้งกรุบกรุบพฤติการประวัติศาสตร์กิตายแต่เคยปวกยุนฮานอยโจมมาเจริญเจริญ ปีปัญหาปฏิคณองระบบขมายเจนิกสมรมลึกลางวิ่งมุ้ยชนะมาปันประบุนโรยสายสปรัมดอลมาปันประบุนโรยห้าสบุนพฤติกาขมายอิสระเตรียมเตี้ยไอกรีกปีอนานิคมนิยมบรังเกิดเคยปัวโบโดยตังมูลฐานดอกเปียเป็นประเทศขมายดอยยกเลธาโจลเมาสลับจุยขมายดังบรังกาเป็ดเวโจลมังยุ่งยองบำบายบำบะขมาย ดับใบบังการขมายเยะมิงบานสมรัชด้วยบ่มนองระบาเวียปีชนะมาปันประบุนโรยจัดซับดาวมาปันประบุนโรยจัดซับพรำพฤติกาทั้งไงดับประบายมีน้ำมาปันประบุนโรยจัดซับรัฐสภาตำแหล่ประมุขรัฐสมัยเสียโนดาวบานอนุญาตเอเยะกองโจลมาอุตตามบันดาลพรมประตวลหนึ่งตีกันหลายเสียงเทียดขนมได้ขมาย มันต้องปีการเปลี่ยนนิวตามวิจุปีกรองเปกังในประเทศเจนระบอสสมได้เสียนุเละบนเมาส์ยุนบดอยเจงปีเปรย์ดาวเปียปิงได้ขมายฮอโลดประฮาเวกัมติกทับขมายซาเทียนารอดตามสมไรระบอสได้เสียนุยุนบดอยบันเละก็กัมติกทับขมายสไนฮาจีดดาวโยกเลธาโจลหมอกจุ้ยสมได้เอากาปิด คือจีกาละเตสะดอลออร์บาเวียดำใบกัมติกขมายพ้องคือสังเครียมกระดาวหนึ่งบานโอกาผงรึ้งผงริกกรมกระบาลยวนครุ่นขมายเยะมิงคือสังเครียมตรเจะดำใบไล่ลุยบันลำปราวยีฮาวขมายกระห้อมระหดดิฉันใจจุ่มเนี่ยไงดับปรมปีเมษามาเป็นประมุนโดยจัดสปรัมนี้ ฉบับจีเมียนกาเกย์บันหล่อมเลียดบำพลายหมอกเลยขมายปีสำนักยวนฮานอยเจดคาดโลกกึมงวนตราบานบันทามถาโจโปนโอนเมื่อเจ้าตั้งปีชนะมาเป็นประมุนโดยจัดสับประมุ่ยเมาเยื้องแม่นเคยสมาชิกขมายกระห้อมระบอกคิวสมพรไล่แต่ใบจะเคยกรมปุกบาลยวนครวนขมายเหยี่ยมิงเจนมุกโปร่งเปรียดอย่างฉบับกระไลดอยองกาบานจัดแต่งตั้งรู้จีสระ เอาเทวีจีประเทียนสหกอจีกันนะดัมบันจีดัมนางเรียโดยยังเคยตลอดพเนจรสับหายตับไปตับเก้ามิดเก้ามิดโลกแต่จีจนจีดยุนมิดลี้จนจีดยุนมิดไล้จนจีดยุนจีดามคำนั้นเนี่ยเรากล่าวบังคับระบบเวียคือจีปู่เจ้าเปรย์ดอกองกาชนายประดิษฐ์เอาเต่าเชี่ยขมายกระห้อมดอกกาสหาวเชียงสหาว เจสรับสิกได้เมาพฤติการไงดับปรมปีเมษามาเป็นประมุนโดยจัดสับปรำนี้เจพฤติการอาจกำบังนะเนี่ยตัวใจจุ่มเนี่ยบานบันลำปราชมออังกาอนามึกเวลเลิกบรรทบขมาเยะมิงเมาบ่มบังรุ้ยเวียปลาขมาโรงกลัวอ้อยสไรจิโยมหาอ้อจามหาลดพลอจุ่มโนเวียละหนึ่งละโลกกำเงินตราบินเจธายวนเยะมิงก็ได้ยวนเยะกงก็ได้ เป็ดเวียโจมาเรตบาดประเทศกัมพูชีเวียไต่แต่โพบังใบด้านทามอกจุยขมายแต่กาปิดคือเวียโจมาหยุ่งยองบำใบบำบะรุ่งขมายเอาจับบังหนึ่งขมายเราโหดตราแต่พดปุ้ยดำใบสรวดเวียโจมาเล็บยกตึกใดขมายเอาอ้อแต่มาดองเพราะบาดจับบังโยกตามกำลังใบเวียเคยทาเวียเหม็นอายดึงโยกใจจมเนี่ยเอาบ้านปีเลิกขมายเต้เมียนเจียวเตียวฮอรุ่ยปีเลิกมาหาย ดาวเวียตัวตัวปราชัยยังอ่ำมากจะตีบมพดเลิกที่มุ้ยนกกรรมปีเจกรามชนะมาปันประบุนร้อยสายสปรัมสายสปรมุ้ยเลิกที่ปีนชนะมาปันประบุนร้อยห้าสบุนเวจังปุ๊บประเทศกัมพูชีจีปีโลกบรรทัดตัวเตี้ยถ้าโอนโอนเมื่อเจ้าประเทศขมายเยิ้งบานไอเกเรียกตั้งแต่ปีไงตีประบุน
กาวิจิกาชนะมาปันประมุนร้อยห้าสิบใบมาเมล่ร้องไห้เมซามาปันประมุนร้อยห้าสิบบุญชลิดเปิลดาวโบโดยตังมูลธานเอาเปียเป็นศรกหมายยุนเยเมงบาเจบัญชูนอยโบโดยปัดเวกับติกมูลธานกองโยธพลเคมระภูมิเนเอาไปเล่นสายเจเวินไซเจดามตะวิงการเอายุนเยเมงเมียนกำลังอย่างครั้ง ได้สมอ้างแต่เลยเครื่องอาวุธยุทโธปกรณ์แต่เวียกับพงแต่เวียบารังยกใจจุ่มเนี่ยนอเดียนเบียนผู้แต่ในจุ่มปอมุกกองยุทโธปกรณ์เคมระภูมิเป็นผู้เวียก็เต้าบังคับจัดเอาดอกทอยตัววิ่งได้เจ้าขมเอาจิจราวน์แต่เลือดตึกได้ขมายลูกเมียนกาปิดสาวปีดองอย่างนิหายผู้เวียก็โยธาบ่จังเวียตียกตึกได้ขมายเหม็นเต้าทั่วสังเครียมกระดาวดีแต่เต้าบันทายสังเครียมเจ็ดตาซ่าหนึ่งกอลเบย ดูชนะเวทเราตาอนุวัตโครงเคลียคือบ่มใบบ่มบะดับใบกรุบโครงคือเวลไล่โลกยุ่งยองขมายตัวตามจำนวนสาวเนียเนี่ยยังอ่อยขมายใบจิจารกรมไงนี่วิจุยขมายกรมนี่ไงกร้อยวิจุยขมายกรมแอนนอตวิ่งจำนายไอขมายวิ่งจับนี่จับนู่เป็นชั่วตรองหน้าเมื่อปีเนี่ยดังน้ำความสมัติเพียบบรรดาไอขมายโยโรจรล้อมวอกวี นึ่งมันดังทานนาจะเม็ดนนาเชียสตรเตจังมาพดมาโลดสำรับแต่แก่ไอ้แตงมันดังครูนเรื่ององกาดังประจีจวนไอ้ทอยเจงปีตีหลุมเหนือเราเจ้ารับสมบัติอย่างแกรนแอดแกนนี้นั่งแอดซำหายผ่อนนี้คือสตรเอาซัวปุยรบขมายเมียนกุมโรงแผ่นกาเปรียงตุกเมาเจสไรมุ้ยยังไอเรียกขมายสลับบรรตอกันตุยเขียเม็นปีบาเวียสำรับ โดยที่เนี่ยจมงื้อหรือเนี่ยระบบทุนบรรดาเมาปีสังเครียมมนุษย์จ่าจิริยะโกนเขมรเบาตึกดอกโกเป็นนุ๊กเขมรตึกดอกโกเติร์ดแต่ซ้อเจี๊ยบิเซ่เนี่ยตีกรงมันทรับดาเดย์เปียเวียเปียเปรย์ตัวใดฮาร์คชอลฮาร์คดาวกันดาวเพลียงหนึ่งพักตึกอันโดงบรรดาเอาเติร์ดเจียมเรียนโรคเรียมูลเขมรสนำเติร์ดแต่ซ้อเมียนมวยเพี้ยบรรดาเมาปีกาอสังคมก็สำหรับครวนเจ้าเต๋อ ปีเวจโจลมาประมลพลันตรับสมบัติขนมประเทศขมายดักจินจูนต่อการประเทศเวียดาวิสไรนั่งอย่างเงี้ยบ่มพอดเวียประหยัดนะเวียมันบันดอยเอาเยื่อเคยเวียเงี้ยเงี้ยเต้จวนจีเมียนขมายนามมันเนี่ยบานจูบกรมเวียดาวใจดันขมายอภพนุเราเวจเจ้าท้าดาคอกสายตรีมองค์การทวีตรุณกรรมระโหดดอสลับ โลกกิมเงินตราจะเจตเตียธาสตรอสู้ปุยรบเยิ้งกำปองแต่สำรับบ่มพดปุยขมายกำปองแต่พลันรับสมบัติขมายโดยซาแต่ชั่วองค์การอนามึกเวอาจและมุกบานอย่างชิดดอดได้โลกกิมเงินตราจะขมายกัมพูชีกราวมเจเนะนโยบายดอนึงโนมันเนี่ยได้ทรัพย์เทอร์การดอกกราวมบังกรับโลกซึ่งงกทันโลกสกัลกรุ๊ปสเนียดหนึ่งกอลเบกอรบเยี่ยมิง ได้ทุลักบานเล็ดโยตึกใดกัมพูชีกล่าวเป็นนี่โลกเป็นยลในอังกฤษดับจังอ้อธาเนปัจจุบันนี่เยอะกงกัมพงประมูลกอลเบกดาดาลนุมาเอาองค์การต่างอ้อได้กลายตุ่มรองตายบรรทัดบรรทุนปนอกไอ้แล้วองค์การกัมพงตายอนุวัตกอลเบกนี่ดับใบเวียตีเล็บตึกใดกัมพูชีกันดาลเตียนเป็นโน่ได้อสังคมโลกกึมงวนตรากรวีกบาลให้โทธาบาลโลกทอมทอมขมาย บานกิจรุ่ยตะกันบอร์เต้เป็นคำเรียนโซดออสเกลกอลเบกสเตลเป็นคำบรรยลคเนียออยอลธาประเทศขมายเตลโรเลียนี่คือเจสนาไดรบอยวนฮานอยบะเยิงแจแต่บรรดาออยเรียขมายบรรตอการยลจรลัมโยกสเตลทัวจิมิดมียางเตี้ยเยิงเหม็นแจออบรมขมายออเจสามกีเนียตากาวนาเตลเติบเยิงอาจรุมดอตึกใดกัมพูชีบาน โลกกึ่งเงินตรายตัวสารเพียบท่าโลกก็ยลจรล้อมอย่างทงวนได้โลกมันโปร่งรถจ้าตึกใดไอ้แล้วพลัดสนิทเละครุ่นครองกรุธนาอย่างทงวนเจียงทงวนบะยึงมันบานเคยพัตเตอร์ภายในเตะเนาอบัตตาไฮดอจำไรจำไรโดยเจียสำรับรองเกี้ยวดออจ่ามันตุ่มโนงอย่างนี้บะยึงมันบานเคยอดิตเมฆมาเยี่ยมิงโดยเจียตับไปตักเกาจะด้ามเจงมุกหมอกกันอำนาจอย่างนี้เต้ ยังมันอายยลนั่งตัวสกอลธาแม้ดังนำขมายจันเบายวนฮานอยหนูเลยไอ้เล่านี่ตัวยังยลจะบ้าอย่างนี้ก็ได้ก็เวียดูจะยืดเปลนะต่อให้ครวนระวังโลก
โลกก็สันนิษฐานตกโดยจะสลับต่อเฮยองค์การเมนอนุกรอตกไอโลกนรกต่อตัวเตเต้โลกก็บันทามเทียธาหมดหนึ่งสลับเข้มส้มตูนเมียนหนึ่งพระดำตกโอนพระโอนไอแจ็คเฟอร์ควะเฟอร์โกเฟอร์ทลองหนึ่งแจ็คอัดหมดเติมเมียนสังคมไอคิกพอดปีกรุธนาดออัดบาทนี่บานมายางเตียดแบบโอนโอนาเซซอลนรก เราจะเทือกปลีกรรมตามดานสราวจิริวโรคให้ปิดหนึ่งตามโรคมุกเอาคืนบาตาตาองกาเจียนโนนาบาตามโรคเคยโดยอยู่บอลเชมเมนจูกรมประเงยกันตายไอซ่ากูเทือกสดเซตุกเจไอกระซาเจียบันดำดอกกุนขมายจำนวนคราวยาดังเอาโยเรื่องปิดธาตาเคียตะกอเจียซานา สมกุมอากุลขมายกราวกราวจันเบาญุนฮานอยโดเจขมายอภวบเดกาดเมาจ้ำจำนวนสัตว์เสียโนนึงคิวสมพรในซ่อโลกเนี่ยดันเมียนเวสนาอังกฤษดาเปียปิดดาเมียนคลัมซาร์บอลโลกกึมงวนตรายเปิลนุกือโลกยีวิงตรีเจนิยะตีปิซาวโลกไทยสการเจซาสตราจาโลกไทยควางเจอโนสนัยโตโลกกึมพงเจอโนสนัยไอ โลกเซินต้นเจียพเนงเงี้ยกระทรวงรถเพลิงโลกกึมจันเจียศาสตราจาเยี่ยเตียงเจียเนกาลยาไลระเบียบหนึ่งเจียเนกาลยาไลไอกระสาเนี่ยต้องอ่านนี่เลือกได้พระญาตตัวบรรดามรบโลกกึมงวนตรายบรรดาโลกตั้งปัญมาโนเต้ากรมเขตก็อาจกำบังโจลหมอกจับจองโยกเต้าสำรับจาวมาดองมุยมาดองมุยเจียบรรตอบรรตอบขณี โลกกึมเงินตรายเต้ากิจจับครูนเราดามคายตัวลาชนำมาปันประมวลร้อยเจ็ดสับประมุยโลกกึมจันเต้ากิจจับครูนเราลงเงี้ยทนายตีมาไฟพรำคายตัวลาชนำมาปันประมวลร้อยเจ็ดสับประมุยโลกยีวิงตรีไทยสการเซิงต้นหนึ่งกึมพวงเต้ากิจจับครูนเราทนายตีดับมุ้ยคายวิจิกาชนำมาปันประมวลร้อยเจ็ดสับประมุยเวลีเมาประมัยยุบ โลกไทยควายเต้ากิจจับครูนเราทนายตีมาเพย์ขายเมษาชนำมาปันประมวลร้อยเจ็ดสับประมัยจมุ้ยประเจี๊ยจวนจำนวนใบร้อยเนี่ยร้อยบรรดานำยกต่อสำหรับเจ้าเราขังเล็กภูมิของหอดยีเตียงเต้ากิจจับครูนเราทนายตีปีขายแม่กระราชนำเจ็ดสับประมัยนำยกต่อดากุกนงเปรตตะแบนทัดเราขังการภูมิของหอดขังเล็กพนมเจิงเต็งดาวซอลนรกดาวสับไงไอซ์เซไอกระสานิจูนขมายตั้ง ดาวซอลนรกดาวสับไงไอซ์เซไอกระสานิจูนขมายตั้งไล่นำใบเชียกระเตะต่อเต้าอนาคตโลกกึมงวนตรายการเอาชนะมาปันประมวลโดยดับพรำเราภูมิฤทธิ์ใส่มือกุมลงเฮียบสกปรกเก้าคายตระวิงกัมพูชีกราวโลกเจโกนพรอติมุยระบอตากาหนึ่งเยี่ยเทียเราเรียนเอามหาวิทยาลัยเราตีกรองฮานอยพนายเฮรัญญาวัฒน์ รู้เรียนเจ๊จอบโลกวิลตรลับต่อการขายตราวิ่งวิ่งโลกเป็นอาตรอมเนาขนองนโกกำนาดบ้านโดยสากาทเวบาปกีบสังกัดปีสำนักยุนเยมิงมาเลยขมาเนี่ยเจ็ดดังตู้เต่าเมียนรูปโลกเกียดามโลกก็จะเจงตึกใดกำนาดจมูกครูซาหมอกตังตีลุมเนาในเรียจเทียนีพรมปิงขนองชนะมาปันประมวลร้อยสายสับปรำน้องเรียกประบาดเสียนุโลกกึมงวนตรายเจียอาแกะเลขาธิการในรัตนาเกียจิต เราสมัยซาเทียนารอดโลกเจเตซาพิบาลในทะเลเกียเจียเราสมัยองกาชนำมาปันประมูลโดยจัดสปรัมเกิดดาตื้อโลกออดดาเรอไอโกโยงมาถวยจีลูชนำมาปันประมูลโดยจัดสปรัมมุยโลกกึมงวนตรายบานเพียครวนมาขัดบัดดมบองสนะเนากองเล็กบุญภูมิไปสวายเนาขังการสหกรณ์ลวดจิ้วองกาบำบายโลกเจงปีประปนโกนแต่ไอไอกา เราเลยคล้วนเมียนแต่ข่าวใครดักดักมวยบรรลาเมียนเอาเปียลายองกาดาตื้อไอโลกเรตึกสาวบรรลาย